전자담배 처음 피울 때 기침이 계속 나와서 구민인분들 집중 목에 물방울이 걸린 듯 사례가 들려 하루 종일 불편했죠. 연초처럼 증기를 목에 오래 머금으면 결로로 물방울이 맺혀서 그렇습니다. 니코틴은 거의 관계없고 호흡법이 핵심입니다. 들숨으로 바로 마신 다음 빠르게 내뱉어 보세요. 목에 뭐가 걸린 건가 생각이 들 수 있는데 연초 습관 때문에 증기를 너무 오래 참아버리는 점이 원인입니다. 입에 머금지 말고 부드럽게 바로 들숨으로 마시는 것이 핵심인데요. 이렇게 바꾸면 기침 현상이나 목 아픔은 99% 해결됩니다. 전자담배 기침으로 고생하는 분들은 오늘부터 이렇게 하세요. 첫째, 증기를 호흡기에 오래 두지 마시고, 둘째, 입으로 천천히 빨아 바로 내뱉는 습관 들이세요. 조금만 신경 쓰면 훨씬 편해집니다. 이런 정보는 구독과 알람 설정을 통해 매일 빠르게 만나보실 수 있습니다.